สวัสดีครับพี่น้องครับ สวัสดีพี่น้องป้องปายแฟนคลับ FC พี่น้องมาฮอดแล้วครับ สำหรับสิมาหาอ้ายชายนะครับ อ้ายสู้ อ้ายสู้ซื่อเพิ่นนะครับ ตะกี้นี่อยู่นำกันกับจารย์ลอยตั้งแต่เป็นเด็กน้อยนะครับ ขี่หลังลาวเรื่อยได้ตะกี้นี่ มากับจารย์อึ่งนะครับ มื้อนี้มาบุกท่งนาอ้ายสู้ว่าสิมาเอาแบ้นำเพิ่นนะครับ เดี๋ยวจะได้พาพี่น้องเบิ่งบรรยากาศกลางท่งนานะครับ อันนี้ก็คือ ใส่ละเฮือนเพิ่นนอ หลังไหนนอ หลังนั้นน่ะนะครับ บรรยากาศดีพี่น้องครับ อันนี้มีหนองสาใหญ่พร้อมนะครับ บรรยากาศดี มีหนองสาใหญ่ มีเฮือนน้อยนะครับ แล้วก็มีสวนผักสวนหญ้านะครับ มีเป็ด มีไก่ มีแบ้เพิ่นว่า นี่นะครับ เบิ่งบรรยากาศก่อนตอนนี้ เปิดประตูไว้เนาะ มันจั่งบ่ฮ้อนรถเฮา มันยามสิเมือ โอ้ย เปิดไว้รถ อันนี้รถอิหยัง รถอีแตน รถไถนา รถอีแต๊ก มาแล้วพี่น้องครับ มาฮอดบ้านพ่อใหญ่สู้แล้ว บ้านอ้ายสู้ ยายกำลังเฮ็ดหยังเนาะเนี่ยเนาะ สำบายดียาย สำบายดี ใช่ก่อนเลย เฮ็ดอีหยัง ฮะ ลูกพ่อเสือ เออ ลูกพ่อเสือ ลูกพ่อเสือ อันนั้นลูกพ่อแสงเดือน เออ เออ เพื่อลูกเพื่อ โอ้ เพื่ออะไรนะ ซื่อว่าอัน ซื่อว่าลอย ลูกพ่อเสือ อ้ายหมอจอย เออ เออ อ้ายหมอจอยนะ อ้ายจอย อันนี้เลี้ยงไก่บ่ เออ อันนี้เฮือนหรือหยัง เขาก็เห็นน่ะ มาแต่ไทย เออ มายาม มายามพ่อลุง ว่าสิมาเฮ็ดเวียกอยู่พี้ละบาดนี่ ว่าสิมาเฮ็ดเวียกนำกันกับหมออึ่งนี่ เออ เฮ็ดเวียกหยังล่ะ เฮ็ดเวียกนี่ละ ร้องคารามทำเพลงนี่ละ วงดนตรีนี่ละ โอ้ย ลูกเมียมันละมา ลูกเมียบ่มี โอ้ มีแต่ลูกอยู่พู้น เมียบ่มี เมียปากัน เออ เอ้า เพิ่นถาม เฮาก็ตอบซื่อแล้วเนาะ ตอบตรงๆเนาะแม่เนาะ เออ ไก่เจ้าคือหลายแท้แม่ เออ มีแต่ไก่ บ่ อันนี้คือเฮือน เฮือนหรือเถียงแม่นี่ เถียง โอ้ เถียงเนาะ โอ้ เถียงกะนี่ครับพี่น้อง เถียงแบบโบราณ เห็นบ่พี่น้องเอ๋ย นี่คือโบราณอีหลีนะครับ เถียงนี่ฝา เขาเจ้าเอิ้นฝาหยังก็อึ่ง ฝาหยังก็แนวนี่ ฝากระแตบ ฝากระแตบ ฝากระแตนี่แหละ ฝากระแตบ ฝากระแตเนาะ นี่นะครับพี่น้อง นี่ครับ นี่บรรยากาศสมัยตะกี้ก็ยังเห็นอยู่เด้นะครับ อยู่บ้านเฮาก็ยังเห็นอยู่ แต่ว่าซุมื้ออยู่บ้านเฮาบ่มีแล้ว แต่ว่ามันสิมามีอยู่พี้นะครับพี่น้อง อยู่พี้ยังเพิ่นยังใส่คือเก่าอยู่ นี่นะครับ บรรยากาศท่งไฮ่ท่งนา ไป เดี๋ยวไปหาอ้ายสู้ก่อน จอดรถไปนี่ล่ะ มันจั่งฮ่มเนาะยายเนาะ ไปหาอ้ายสู้ก่อนเด้อ เออ สิมาขอแบ้เพิ่น มาทุกวันไกลเลย จ้าแม่ อันได้น้ำ อันกาแฟ ซื้อกาแฟมาต้อนอยู่บ้านทางพี้เด้อ เออ เกือไกลแล้วจั่งมาก็ได้ มา มาพี่น้องนำมาบาดนี้พี่เอครับ นี่ สำบายดี พากันเฮ็ดหยังเนาะ สวัสดีครับ สวัสดีครับ สำบายดีอ้ายสู้ เจ้าเป็นจั่งใดเจ้า คือบ่ไปหาข่อยจักเทื่อ ต้องให้ข่อยมาหาเจ้าฮอดเฮือนแม่นบ่ อุ้ย หนวดแม่ หนวดมันคือปวดแต่หนวดนี่แม่ หนวด หนวดนี่แม่ เป็นจั่งใด สำบายดี อยู่ดีมีแฮง สบายดี สบายดี เฮ็ดเวียกเฮ็ดงานหยังซุมื้อนี้ เฮ็ดงัวเฮ็ดสวนนี่ล่ะ เฮ็ดงัวเฮ็ดสวน คือว่าเป็นเถ้าแก่แบ้ อ๋อ เถ้าแก่แบ้ก็เลี้ยง งัวก็เลี้ยง หลายบ่จักตัวแบ้เจ้า แบ้นี่ประมาณ 10 โต 10 โต 10 แม่ มันแม่ม่านนี่ได้ไก่เชียว อ๋อ แต่ลูกมันนี่ คือมาหามื้อนี้บ่แม่นหยัง สิมาถามแบ้นี่ล่ะ เพราะว่ามื้ออื่นสิตุ้มโฮมพี่น้อง อยู่นาเฮา อยู่เถียงหมอจอย เออ ไอ้เวียงกับอยู่หั้นกับชวนกันเบิดแล้ว พ่อลุงแม่ป้าน้าบ่าวอาวอาเฮา ไปกินแบ้ แต่ว่าแบ้สิไปเอานำอ้ายสู้ ก็เลยว่าซี้นะ เออ เจ้าสิว่าจั่งใดบาดนี้ เอ้า เออ เอาว่าเบิ่ง แบ้ก็มีอยู่ แต่ว่าเป็นแบ้ที่ใกล้สิออกลูกแล้วได๋ เว้ย แบ้แม่ม่าน เออ แบ้แม่ม่านบ่เอาได๋ บ่เอาเลยโตนมัน แบ้อยู่ แม่น้อยเด้ แบ้น้อยบ่มีจักโตเลย ของผู้อื่นมีบ่ซั่น ขอซื้อเขาเจ้า ของผู้อื่นนี่โอ้โหเด้อ บ่ได้เด้ เฮาว่าสิเฮ็ดแบ้แล้วต้องได้เอาแบ้เด้ มันทำบ่ยาก ทำบ่ยาก วางนั่นเด้ วางผูกแขนน่ะ เอาผูกแขนนี่ก็ ปู่น่ะ เออ เออ แบ้น้อยน่ะ โอ้ แบ้เถิกแบ้ เพราะว่าสิมาขอแบ้เอื้อง เพราะว่าสิมาขอแบ้มีแต่แบ้แม่ม่าน มันตายแล้วเด้บัดนี้ อันนี้พี่นางบ่ โดย โดย อัน โอ้ย ละไปลูๆ ละบัด อันนี้พี่นางเนาะ สบายดีเนาะพี่นางเนาะ สบายดี เออ สวัสดีครับ เออ อันนี้คุณยายเนาะ คุณแม่เนาะ สวัสดีครับ อีแม่ เออ นี่หลาน โอ้ย หมั่นยืน หมั่นยืน อีแม่ข่อย เออ แข็งแรง แข็งแรง ยังเป็นวินเนี่ย เอ้ย อันผู้นี้หลานบ่ ผู้นี้บ่ เออ นี่ หลานหรือลูก อันนี้ลูก นี่ลูก โอ้ ลูกอ้ายสู้บ่ เออ โอ้ ชื่อหยังล่ะนาง ชื่อเรนู เรนู ลูกพ่อใหญ่สู้ เฒ่าพู้นแล้วตะกี้พู้นคือเงินมาเฒ่าก็ลูกกกมานี่ ลูกกกเพิ่นชื่อเรนู ลูกพ่อใหญ่สู้ เอาเข้ากันสระอูคือกัน เออ พ่อแฉงแต่งเมือง จ้า จ้า เขาให้ว่าอยู่นา เอามื้ออื่นบ่ได้ บ่ได้เอามื้อนี้ได้ เอามื้ออื่น แบ้นั่น บ่ได้เอามื้อนี้ เอาแม่นหยังสองสาวเนี่ย พากันเฮ็ดหยังอะเนี่ย ฮะ หลานสาวเพิ่น พากันเฮ็ดหยัง ดังไฟบ่ลูก เออ เอา ลูกหลานพ่อใหญ่สู้ พากันดังไฟ คือถามนี่ว่ามื้ออื่นผู้ใดจังสิเอาไปเฮ็ดกินข้าวเที่ยง สิพวก คันว่ามันมีแบ้ ทำแบ้แม่สาวหรือว่าแบ้แม่เตเถิก กัน ก็สิเอาให้ไปโลดแล้วเดี๋ยวนี้นะ บ่ เอาไปจังได๋ เจ้าสิบ่ขึ้นเมือบ่มื้ออื่นน่ะ เอา เพราะว่าแบ้นี่มันบ่ได้ สิไปหาแบ้ไสบัดนี้ มันมีแต่แบ้แม่ม่านสิออกลูกนี่ โอ้ เดือนนี้ โอ้ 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 มันมีแต่แบ้สิออกลูกแล้ว ไสอันมันอยู่บ่แบ้นั่น อยู่ไสนี่ มันอยู่นี่แหละแบ้เดียว ไป ย่างไปเบิ่งดู พาไปเบิ่งแหน่ อยู่ที่ไหนเฮ้ย ไล่มาเบิ่งดู ไปเบิ่งนำกันพี่น้องครับ เดี๋ยวให้อ้ายเราพาไปเบิ่ง เด็กๆ กินอะไรกันข้างบนน่ะ เฮ้ย เออ เขาก็ได้กินหยังเนาะ เด็กน้อยนี่เนาะ โอ้ ต้นบักไห้โฮมบักใหญ่เลยนี่ อันนี้สวนนี่อัน สวนบักถั่วฝักยาวเพิ่น โอ้ย ข้อยก็เลยเอาเสื้อแขนยาวมานำละบาดนี้ ไหม้แล้วเด้แขนข้อย โอ้ย บ่ดำบ่เจ้าเลย บ่ดำ แต่ว่ามันฮ้อน อีแม่ไปกินน้ำกาแฟเด้อแม่เด้อ แม่เราว่าบ่มีแนวมาต้อน มันจะซื้อกาแฟนั่นแหละมาต้อนซะดอก กาแฟนมนั่น ตะกร้าบ่นี่ เหมือนพ่อหลับหรือเปล่าเนี่ยครับ โอ้ น้ำก็บ่มี กล้าจังได๋มันคืออยู่สูงแท้ โอ้ย หน้าโน่นแค่นั้นแหละ หน้าหลวงพี่สู้นี่ หน้าโน่นบ่นี่ หน้าโน่นแล้ว ไป ไป เดี๋ยวไปเบิ่งแบ้ก่อนพี่น้องครับ บัดนี้ เลาะทุ่งเลาะทา ป๊าด ย่างลัดทุ่งมาพี่น้องครับ มาฮอดแล้วครับพี่ บัดนี้ แบ้จังได๋มาเลี้ยงไว้ไกลแต่จานสู้ อู้ ไขมันแตกบ่เจ้า โอ้ย อู้ พุ่นน่ะ ย่างมาแต่ไกลพี่น้องพุ่น พุ่น สุดแสงหูแสงตาพุ่นพี่น้องเอ้ย ประมาณ 500 เมตรได้ อย่าไล่มันเด้อ บ่ต้องไล่ดอก ข้อยสิให้พี่น้องเบิ่งนำกันนี่ คันไล่มันสิแล่นนี่ คือหมู่บ้านนี่ หมู่บ้านไปไล่ของผู้ใด ของหมู่บ้านของจานลอยแล่น โอ้ย ไปไล่ก็แล่นแล้วเว้ย นั่งว่า นี่ โอ้ย หลายตัวอยู่ตัวนี่ มันต้องมีแต่แม่ม่านบ่ แม่ม่าน นั่นเด้ ตัวนั่นเด้ นั่น บักเถิกแดงน้อยนั่น บ่มีเถิก เอาตัวแม่บ่แดงๆ นั่น ตัวแม่ สิ มันมีแม่ของอันน่ะ ของแม่ ของแม่นี่ บ่ อยู่ในนี่ โอ้ มันมีแต่แม่ม่านแล้วว่านะครับ เพราะว่าแบ้นี่ หรือว่าแพะนี่ 6 เดือนออกลูกเทื่อนึง ปีนึงออกสองเทื่อนะครับ มันก็เลยท้องไวนะครับ นี่ครับ แบ้ของไอ้สู้นะครับ มี 10 กว่าตัวแล้วว่ะ นั่นเด้นั่น ตัวแดงๆ นั่น หางสีๆ นั่น มีตัวเดียวที่บ่ท้อง ไปไสละบาดนี่ มาเด้อ มาเด้อ ไปแล้วเด้อ เออ ตายแล้วบาด มา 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 โอ้ย ไปบ่ได้แล้วพี่น้อง จังซั่นล่ะ คนบ่เคยออกป่าจักเทื่อหลาย อยู่แต่เฮือนหลาย ไปจังซั่นล่ะ ท้าวเอื้อง มาเด้อ มาเด้อ ตายแล้ว มันสิไปไสล่ะลูกพี่ มันก็สิไป บ่ ตามมาจากไปอะไร เอา สรุปแล้ว มันจับบ่ได้ มันบ่คือเข้าคอกเนาะ บ่แล้ว จับบ่ได้ เฮ็ดจั่งใดบาดนี่ ปล่อยไปซั่นบ่ ก็ไปมื้อแลงพุ้นแล้ว มันจะเมือคอก โอ้ มื้อแลงยังเข้าคอกว่าซั่นเถาะ เอา คันซั่นก็สิได้เห็นซ้ำนี่ล่ะ ซั่นฮู้แล้วว่ามีแบ้หลายตัวอยู่พี่น้องนะครับ พามาเบิ่งแบ้อ้ายสู้นะครับ อ้ายชายที่เคยอยู่นำกันแต่กี้นะครับ แต่เป็นเด็กน้อยจานลอยขี่หลังเราเรื่อยเด้ครับ อ้ายผู้นี้นะครับ ไป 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 เมือ เมือ บ่ได้ดอก มื้อแลงพุ้นน่ะมันเข้าคอกพุ้นแล้วว่ะ ไป เดี๋ยวกลับเมือพุ้นล่ะพี่น้องนะครับ อันนี้ก็มาเบิ่งแบ้ พากันย่างมาไกลโพด นึกว่าแม่น เป็นไง เป็นตามีโต เป็นตาเอาบ่ ในใจ คันบ่มีไปซื้อของผู้อื่นบ่ หรือจังได๋ คันว่ามันท้องมันม่านเบิด บ่ได้ดอก เพราะว่าแบ้นั่นมันมีแต่แบ้เฮาน่ะ มันมีแต่แบ้แม่ม่าน เออ เออ ไปเบิ่งของผู้อื่นเนาะซั่นเนาะ แต่ตัวที่บ่ท้องน่ะคือแบ้เฒ่าแม่ เออ แบ้เฒ่าแม่ เออ เออ เราก็ซื้อมาเลี้ยงคือกัน เอา เอา ซั่นจะว่ากันซั่นนะพี่น้องครับ อ๋อ แต่ว่าแบ้เพิ่นก็หลายอยู่ แต่ว่าเพิ่นเอาแบ้ แบ้มันมีท้อง แบ้แม่ม่านเพิ่นว่านะครับ เออ เอา จะได้จังว่ากัน แต่ว่าได้แท้ละมื้ออื่นนี่นะครับ ก่อนสิกลับเมือมุกดาหาร เมือเขมราฐนะครับ จังได้ต้องได้กินแบ้ละมื้ออื่นนี่นะครับ แต่จังมาติดตามคลิปมื้ออื่นเนาะ แต่ว่ามื้อนี้กลับมาเฮือนก่อน อีกจักหน่อย จัง จะว่ากัน เอาพี่น้อง หลังจากที่ย่างไปเบิ่งแบ้แล้วนะครับ ก็เห็นแล้วครับ แบ้ว่ามันสรุปแล้วมีแต่แม่ม่านว่าซั่น เออ ก็เลยสิเมือซะได้บาดนี่ มื้ออื่นจั่งว่ากัน เออ เอาเด้อยายเด้อ มื้ออื่นให้สู้พาไปกินข้าวเที่ยงอยู่พุ้นเด้อ เออ พายายไปเด้อ มื้ออื่นเด้อ ไปกินข้าวนำกันอยู่พุ้น ไปตุ้มโฮมพี่น้องอ้ายน้องเฮา เอิ้นมาเบิด ไปกินข้าวเที่ยงกัน เออ ก่อนสิเมือไทย เออ ตุ้มโฮมพี่น้องเฮา เออ ไป เอา จั่งว่ากันพี่น้องครับ มื้ออื่น เดี๋ยวจั่งใดพ้อกันนะครับ คลิปแบ้นะครับ คุณยาย สิได้เมือก่อนเด้อยายเด้อ นะครับ สวัสดีครับ เดี๋ยวสิเมือก่อน มื้ออื่นจะไปกินข้าวนำกันเฮาเนาะ ยายเนาะ ครับผม พี่น้องนำเด้อ มื้ออื่น ไป เข้าเมือก่อนบัดเนี่ย ไปเวียกต่อ ไปแล้วนะเด็กๆ บ๊ายบาย บ๊ายบาย ไปพี่น้อง เมือครับบัดนี่ โอเค โอเค เสร็จละยายนี่ เมือก่อนเด้อ จ้า เจ้า ไป เอา มาบัดนี้พี่น้องเอ้ย